কেউ কেউ নষ্ট কটাই কইয়াও ডাকইন। এর লাগি আমার কিচ্ছু যায় আসে না। আটি আটি ফাও ফাও দুই একটা বেড়া লাগাইতে পারলে রাইতকু বিচারি অই গেলাম আর গরম গরম চা খাইলাম, বুঝছইন নি? আর বিচারি অইতে অইলে একজন জনপ্রতিনিধি অওয়া লাগে, অউ হিসাবে বদনা লইয়া খাড়াই গেছি। এখন তাই জানি? ক চাই কিতা কইতে চাইরে? আরে ভাই, আমাদের কোনো প্রতীক আছে নি? আছে। জোরে বলো। বদনা। আরো জোরে। বদনা। কটাই মিয়ার। বদনা। মন্তাজ আলীর। বদনা। এই হারামজাদা। মন্তাজ আলীর অইলো কিলা? আমার গেছে সন্দেহ লাগে, তুই আমার দলর নায়। ওই যে রে বা, আমরার মাঝে বেজাল করি লাভ নাই। চলো রে, বিসমিল্লাহ তো বাড়ি বায় যাই, শুরু করি গিয়া। ও বাড়ি, ও বাড়ির আশা দইলা, ইগে ভোট দিত না, ইগু আমার খাড়া দুশমন। ইস রে বা, কটাই চাচা, এ রে হুনো, আগে আগে মাতিয়া তুমি সবতা টাটা ফালাই দিরায়, এ রে। নির্বাচনর সময় আইলে তুমি যখন প্রার্থী অইযিবায় তখন তুমি কেউরে দুশমন কইতায় না, সব তুমার আপন। মনাই, অত মাতো যাইও না, বুঝছো নি? জোয়ানকি সময় হারামজাদির ফুড়িয়ে বউত সাতাইছে, বুঝছো তুই আমারে। ওই, ওই, তুমি নানি যে খারাপ রে বসু না, খালি করতাম। অত মাত মাতিও না, আমরা যেখান কই ভাই, হুনো ভাই, হামাও কি যাও বাড়ি বা। এরে, কইলাম তো, তোর মায়ে ভোট দিত না, খালি কায়দা করবো দেখবে রে। আরে, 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 আরে। তোমার কায়দা আরে, আমাদের কি কোনো প্রতীক আছে? আছে। বদনা, বদনা। ও মন্তাজ আলী, ডাক দেও তোমার মারে। এরে হুনো, দেখো, ঘরো আছে না, গাঁও চক্করো বারই গেছে বেটাইন, দেখা যাও। আল্লাহ, তোমার মুখখান আল্লাহ দে, তুমি পারতে না, বন্ধ, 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 বন্ধ। ও সিতাই, সিতাই। শুনছো? বুলি। এ ভাই, মানে, দেখাইয়া খাইছে। এই তো, এই তো। এই, তুই এনো কিতা রে? ও, হুনছত নি? এক বুলি, আদব কায়দার লেশও নাই, মাইলে নুরির গেছে। কিতা রে, কটাই? আইছস নি আমার দরজাত? নাউজুবিল্লাহ, কইছলাম না নি? ইনো কামাইতো না, কায়দা করবো। এরে, এক পাও বাড়াইস না, না তো সবতা কই দিমু। ও সিতাই, তোর আল্লাহর দোয়াই রে গো, বেড়াখান লাগাইছ না। টান মারি ব্যবহার ঠিক কর, বেআমল কুনানোর। অইছে রে বা কটাই চাচা, তুমি আর মাতিও না। আমি মাতরাম। ওগো, ও সিতাই বুয়াই, আমরার কটাই চাচা নু খাড়া ইবার নির্বাচনো, তুমি নু ভোটটা গিয়া দিতায়। তারে আমি ভোট দিতাম না। দেখলে নি মনাই, ইখিলা তারে তুরে কইয়া মাতান। এই হারামজাদি, আগর বার তো আমারে ভোট দিছস না। ওবা, তুমি বুঝলায় কিলা, বেটিয়ে দিছে না, খালি বেশি মাতো রে বা। প্রার্থী অইয়া ওলা মাতইন নি বা। ও আচ্ছা, সুন্দর করি মাতা লাগবো না নি? এরে হুন, বাইরে ইবার ভোটটা দিলাইস। ব্যবহার দেখা যায় যে মধু, কারণ কিতা? হায় রে হায়, ইটা তো নির্বাচনী ব্যবহার, একটু বুঝতায়। বুঝলাম, দুই নম্বরি ব্যবহার। হুরন লইতাম নি? এই, এই হুরন নায় বে, আমার মার্কা অইলো বদনা হারামজাদি। সিতাইয়ে ভোট দিমু, যুদি পাস করস, তে আমারে নু বিয়া করা লাগবো। আচ্ছা গো দোলা, আচ্ছা, এরে হুন, তোর ভোট আমার লাগতো না, বুঝছত নি? এরে কটাই মিয়া পাস করিয়া কিতা বেটিন বইতা নি? কেনে? আমারে কিতা তোর পছন্দ লাগে না নি রে? এক সময় ভালা লাগছিল, এখন তুই গেছস বারো খাউরি, হারামজাদি খান্ড। না, ইগোতে তো তুমি কামাইয়ার আছলায় না নি, পুরানা প্রেমিক। দূর বেটা, এবলা নির্বাচনের সময় ইতা মাত মাতো সিতা লাগে। এই, হটিতে, ভাই, একটা ভোট দিলাইছে গো। কটাই রে, আমার ভোট লিল্লা দেই না। তে কিলা দেছ বে? পাও ধরা লাগবো নি? আবার, হ্যাঁ? ই কিতা কইবি? পাও ধরা লাগতো না, পুরানা প্রেমিকা স্বীকার করিলা। দূর, দূর, বাইরে রে, উনি খুলানো। এরা হুন জীবনে ইতা স্বীকার করতা না। আমার তাই জানি। বারোই জানে, ভাই, বাইরে রে দিত না, আরে তিন বেড়ার মাঝে ভালাই বাবারে। যাও, আটোর কাজ যাও, বালা মুল্লা দেখাই। এরে হুন, আমার তো অ্যালার্জি নাই, আমি মুল্লা দেখাই না। আরে ভাই, প্রতীক আছে নি? আছে। আছে, প্রতীক। বদনা। আরে জুরে। বদনা। সবে বলে। বদনা। ভাই, কিতা চিন্তা করইন? চিন্তা করি কুনু লাভ অইতো নায়, টেকা ছাড়া লাগবো। হুন, আমি টেকা দিয়া ইলেকশন খেলতাম না। মানুষর আস্থা আর বিশ্বাস থাকলে আমারে এমনেউ মানষে ভোট দিবো। জীবনেও কাম অইতো নায়, টেকা ছাড়া দুনিয়াই চলে না। টেকা অইলো নষ্টর মূল। আমরা ক্যান্ডিডেট অকলে ভোটার অকলরে নষ্ট করি, পরে এরা টেকা ছাড়া কিচ্ছু বুঝে না। ভাই, এখন বুঝছইন নি, টেকা ছাড়া কুনু উপায় নাই। আমি বিকল্প ব্যবস্থা করমু। আমি এই টেকা পয়সা দিয়া ভোট কেনা বেচার থাকি মানুষরে বার করিয়া লই আইমু। ভাই, তে ফিরাকি মাত বাদ দেউক্কা, ইগু নির্বাচন। অয়, অয়, টেকা পয়সা নাই, নির্বাচনও নাই। আপনে নীতি থাকি হরিয়া আউক্কা। অসম্ভব। আমি আমার নীতি আদর্শ থাকি এক চুলও লড়তাম না। এতে যদি আমার পরাজয় অয়, আমি মানিয়া নিমু। ভাইসাব, ইতা টেকা পয়সা খরচ করতা না করি যুক্তি দেখাইরা। চুপ কর। এই, আমার টেকা পয়সা কম আছে নি? আর আমি এই এলাকার মানুষর তলে কম টেকা পয়সা খরচ করি নি? ইলা রাগ করি মাতলে অইতো নায়, আপনে মাথা ঠান্ডা করিয়া বুঝউক্কা। এই, তুই কিতা বুঝাস আমারে? এই সুলতান কোটি কোটি টেকার মালিক অইলে টেকা দিয়া আমি ভোট কিনতাম না। যদি আমার নীতি আদর্শ দেখিয়া, আমার ভালোবাসা দেখিয়া আমারে যদি মানষে ভোট দেয়, তে দিবো, আর না অইলে নাই। আও চাইন, আও, যাইমু মানষর গেছে, দেখি দেয় নি ভোট মানষে। আরে ভাই, আমাদের প্রতীক আছে নি? আছে। জোরে প্রতীক। বদনা। আরো জোরে। বদনা। সবাই বলো। বদনা। গেছে গিয়া। বদনা। আরোই গেছে। বদনা। চাইরকাঠিত। বদনা। এলাকাত। বদনা। সবখানো। বদনা। আমাদের কোনো মার্কা আছে নি? আছে। কোন সে মার্কা? ঝাড়ু। জুরে। ঝাড়ু। আরো জুরে। আরো জুরে। এই, এই, বন্ধ কর, বন্ধ কর, হারামজাদা। কিতা বন্ধ করতাম বা? কটাই মিয়ার লগে টক্কর দিতে আইছো নি? তুমি বুড়া গেলো, উড়া বাইন করি আমার কিচ্ছু করতে পারতে। এই, এই। হাসানি বা রমজান আলী, এরে হুনিয়া রাখো। আমার কটাইচ্চারে দরকার লাগলে নি আমি মনাইয়ে জাল ভোট দিয়া পাস করাইমু, হ্যাঁ, বদনাম আর একটা। দূর, দূর, ই মাতো যাইস না বেটা, আমারে নু ফাঁসাইলিবে। ও হুনো মাত, দিতাম নি বা পুলিশর গেছে ফোন? আরে বা, রমজান আলী, আরে হুন, তুই এক প্রার্থী, আমি এক প্রার্থী, আরে হুন, তুই কই যাইতে রাখি, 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 আর আইও আমরা। কেনে বা, সুর লামি গেছে নি? লামছে না বা, এবলা, আরে হুন, খালি নির্বাচন, নাইলে তুমারে মারিয়া নাইনি, আমি সিলেকশনে পাস করলাম রে। অত নবাবি মাত না, 15 বছর ধরি ফেল, পারতো নি পাস করতে। তোর মাতে বুঝা যায় তুই আমার দলরও নায়। আমার গেছে লাগে তুই বাউলা মাররে। হউ দেখো, তান দলর মানুষ তান লগে নাই। এরে, ইবার রমজান আলীর ঝাড়ু নি, আনামাতি পাস। কটাই মিয়ার লগে টক্কর দিরায়, নায় নি? পারতায় না। ওতা সবখানো মাতুন নি বা, তুমার মুখ তো বড় খারাপ। দূর বেটা, তুই মেম্বার না, আমি মেম্বার। আমারে মাতবার দে, হ্যাঁ। এখনো প্রার্থী রইছো, হবে মেম্বার অইছো না। যাও রে, তুই জানো না, কই যারে বা কিতা যে করতাম, বাবা। খালি বেজাল করি না। ওবা রমজান ভাই, তুমি কই যাইতায় যাওগি? তুমি যাওগি, কই যাইতায়? আমরারটা বেশি ফেউতা। আমরা তো যাওয়া তো বা। এ আব্দুল, মিছিল ধর। জোরসে বলো, ঝাড়ু। জোরসে বলো। জোরসে বলো। ফিল্ডর অবস্থা তো খুবই ভালা। ইবার মনে করি ইনশাআল্লাহ আপনে পাস করি লিবা। ওই, আল্লাহর হাওলা। দেখো, মানষরে বুঝাও ভালা করি, আল্লায় কিতা করে। জি, জি, ওই তো। আদাব ভাইজান, ভালা আছইন? ভালা আছি, আপনে ভালা তো? জি, আলহামদুলিল্লাহ, ভালা আছি। দাদা, আমারে অউ জাকা মার্কাত একটা ভোট দিবা। আপনে ভালা মানুষ, আপনারে অবশ্যই আমরা ভোট দিমু। আপনার আশেপাশে যারা আছইন, তারারও একজরা খেয়াল করি কইন যেন দাদা। আমরার প্রার্থীর নাম রুবেল, আমরার মার্কা অইলো গি জাকা। আপনার কথা মনো থাকবো, অবশ্যই আপনারে ভোট দিমু। আপনার কথা হুনিয়া ভালা লাগলো দাদা। আচ্ছা, তে আর অখান রাখউক্কা, খেয়াল করইন যেন আমার জাকা ভাই। আই, আদাব। আসছে জাতিসংঘ নির্বাচনে। ভুল, ভুল। কটাই মিয়া, ভুল, ভুল অইছে। ইয়াল্লা গো, বইন, কিতা করলা? ইয়াল্লা, কটাই, কটাই, ও কিতা করলা, ও কিতা করলা তুমি? দূর বেটা, এবলাইন, তুমরার জ্বালায় আর বাঁচি নাই। একবার অইলে কও আমার ব্যবহার ভালা নায়, আর ব্যবহার মানষর লগে ভালা করলে তুমরা মানিয়া নিতায় পারো না। তুমরা কিতা আমারে খাড়া ফেল করাইতায় চাইরায় নি? আচ্ছা, তে ঠিক আছে রে বাবা, আর তুমারে বাধা দিতাম না। তে আর তুমার ভালা ব্যবহারটা করো, করো তাইলে কুন ব্যবহার করতায়? করো, আগো, ও ভাই, আমি নুনু, বদলাত খাড়াই গেছি। কটাই চাচা, আমি তুমার বইন নায় বা, আমি তুমার ভাতিজি। ও আচ্ছা, ভুল অই গেছে গো ভাই, আরে, মন্তাজ আলী কইছে তুমি আমার আফা। হুনো, মাথায় কাম করের না, নানি, অখন আমি কই যাই জিও করছি, নানি, দূর মিয়া। তার মাঝে না বাহাল্লা, আমারে মাতবার দেও। আগো, ও ভাই, ইবার নু চাচা, বদনার মাঝে খাড়াই গেছি, বদনার মাঝে ভোট দিয়া, কটাই মিয়ারে জয়যুক্ত করিয়া, মনর আশা পুরাইতায়। অতদিন ফেল মারছি, সহ্য আর অয় না রে মাই। কটাই চাচা, কথা দিতাম পারাম না, কিন্তু দোয়া আছে। হারামজাদির ফুড়ির মাত হুনলায় নি, আমার তা জানি, ভোট বেচিলিছে। না, না, বেচিছি না। তে কিতা করতে, বেচতে নি? কত বেচছে কও? কিনতা নি আপনে? তে কত দিবা? তে তো ক্লিয়ার অই যায়। বর্তমানে দেখা যায় নয়া ভোট কেউ আনায় নি, 130। না, না, চাচা, ই দামে কেউ ভোট দিত নায় তুমারে। দূর বেটি, বুড়া ভোটও 300 টেকা বিকে। তুমার পয়লা ভোট অইলো খেউয়া ভোট। খেউয়া ভোট 130 দিলাম, যাও। ও নোয়া বেটার মাত। মাইনষে কিতা মিয়া অলা ভোট চায় নি, ই বেটার মাত মাতিস না, আস্তা একটা গদা। ভোট কিলা চাইন, অখান আগে হিকউক্কা। আমি যাই, দোয়া রইল, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তে রে বসরি, ভোট ইটার কত দিলাইতাম তানরে? তুমি সবতা আগে আগে মাতিয়া নষ্ট করো। সবতা আগে আগে মাতিয়া নষ্ট করো। দেখরাইন, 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 তার মাত হুনো। তুমার ব্যবহার ঠিক না, একটা ভোট দিতে নায় মাইনষে, আর আমরারে বেইজ্জতি ও, হুনো, তাই আমি পাও ধরলাম, পাও। এই যে, আটো, মিছিল ধরো, মিছিল ধরো। আরে ভাই, আমাদের কি কোনো ক্ষতি আছে? বুড়া বেটা, ইলেকশনো খাড়া অইছে, সারা গাঁওর মানুষ পাগল করিলিবো, আমারে ডাকে বইন, হি? ও আম্মা, হ্যাঁ? কটাই মেম্বার আমরার বাড়িত আইছলা নি? না, তুই কানো গেছলে ঘর দুয়ার একলা ফালাইয়া? আমি আর কই যাইতাম, পপি আপার লগে দেখা করাত গেছলাম, একটা গাইট আনাত। গাইট আনাত গেছলে? আর অত দেরি অইলো কিতা লাগি? তোরা তো গাইট কই, গাইট তো নাই তোরা তো। পপি আপারে কই পাইতাম? কটাই চাচা আমারে রাস্তাত পাইয়া বইন কইয়া আঞ্জা মারি ধরিতে আছলা। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গফুরুর রহিম। তুই ইতা কিতা কস বেটি? তোর বাপরে ডাকে বেটায় ভাই, এখন তোরে বইন কইয়া আঞ্জা মারি ধরিলিতো। ইতা তো আসলে খুব খারাপ জিনিস। তাইন বালা বুরা বুঝতা কিতা? তিনবার ইলেকশনো ফেল করছইন, আবার খাড়া অইছইন। ওই হুনছি, বেটা বুলে আবার মেম্বারিত খাড়া অইছে। তাও হুনছি গো মাই, বেটায় বুলে কিস্তি তুলছে 50,000 টেকা। বেটার যে মাথা মগজ একবারে গেছে গি, ইখান বুঝাও যার। আম্মা, তুমি ঘরো যাও, আমার পেটো ভুক লাগছে, দেও আমি ঝাড়ু দিরাম। না, তুই যা গি ঘরো, আমি ঝাড়ু দিলাই। না, দেও, তুমি গিয়া ভাত লও, যাও, কষ্ট করা লাগতো না, সারাদিনও কষ্ট করো। আচ্ছা, যাও, দিয়া আমি যাই। ও মন্তাজ আলী। কিতা? হারামজাদার পেনশনে কইছি, ইবায় হামাইস না। ইতার লগে আমার লাগ, ইতায় আমারে ভোট দিত নায়। দেখো তাই গালাগালি খান করিও না, তুমার আল্লার দোয়াই রে বাবা। আল্লার দোয়াই কইলে খাবাইব নি? তুমি প্রার্থী। এই হুন, প্রার্থী অইলাম তো কিতা অইলে? এলাই গুলামর বাড়ি যাইতাম কেনে ভোটর দায়? ইতা গুলাম করি দিছইন, ইতার বাড়িত কইছি আমি যাইতাম না। হ্যাঁ, কটাই মিয়ার ইজ্জত আছে। যাও, মনাইরে আমি কইছি বুলে যাইস না, যাইস না। দেখবা নে, তার বাপে দিত নায় ভোট। দুইজন দিতে নি? না রে ও ভাই। তোর মনাইয়ে আমার ইজ্জত মারতো খাড়াইছে। ইয়া, মানে, তো মারতে না, মারতে না, মারতে। তোর ইজ্জত মারতো খাড়াইছে। ও গা, দিবাই, দিবাই। ইবার ফেল করাইও না। ইসা গাছ বা। বুঝছি, ই গাছও বুঝছি। এরে হুনো, তুমারে প্রাকৃতিক যে সৌন্দর্য আছে, এরা যদি তুমারে সাপোর্ট না করে, ভাত কথা না ভালা। ও না, কেন মাথায় কাম করে না, গাছও আঞ্জা করি মাথায় কাম করে না রে, মন্তাজ আলী করে না। ওই যে ই বাড়িত মনাই গেল, হয়তো নাই বুদ্ধি, একটা হয়তো। কিতা মাতো, হুশ বুদ্ধি হারাইলিছো নি? ওই, হুশ বুদ্ধি হারাইছি রে মন্তাজ আলী। অইলে একটা কথা আছে না নি, পাস করলে বাসা নাই মুতান তান্ডন। তো বুঝবা, কটাই মিয়া কি জিনিস। ইয়া মালিক, হারছো ডাকাতি করিয়া। ওই, এই, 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 কিতা বা? কিতা বে? কিতা বুঝলে? কিতা আর বুঝতাম? তুমি কুনদিন মনে তারার লগে মাইর করো, তারা ভোট দিত না তুমি। কইছি না নি, আমার হালা দিত না। এই, তুমার ব্যবহার ভালা না। আমার ব্যবহার তুমার ব্যবহার ভালা না। আমার ব্যবহার। ওই যে, ওই যে, ওই সুলতান। ও সুলতান। কইলাম কই যাইতা, বুঝছো নি? টেকা 2000 দিতা, এই যে আমার কাছ থাকি। আর বুঝি যাইতা, কিন্তু তুমি তো আমার কথা হুনো না। কিতা যে উল্টাপাল্টা মাতইন চাচা। আপনে অইলা গি মেম্বার পদপ্রার্থী, আর আমি অইলাম গি চেয়ারম্যান পদপ্রার্থী। আমি বইলে আপনার লাভ কিতা? ও আচ্ছা, আচ্ছা, আচ্ছা। এক কাম করবা, তে তুমি দিলাইবা চাচারে, চাচা দিলাইবো তুমারে। ই তো দিতাম চাচা, ঠিক আছে। অইলে ই বয়স আপনার নির্বাচন খেলার বয়স নায় চাচা। বাবা রে, 15 বছরর সাধনা লইয়া ইবার শেষ পরীক্ষা দিলাম, বুঝছো নি? ইবারও ফেল, দুমদুমা ফেল। হারামজাদারে কিতা কইতাম। লগে থেকে ডুবাই যায়, তুমি যাও। তুমারে দিও, ইয়া আল্লাহ। ও কটাই, কিতা লাগে? যাও, দেখো চাই। তুমারে দরকার নাই। তুমারে দরকার নাই। চাচা, মাথা গরম করবা না। আমার গেছে লাগের আপনারে কেউ ভোট উট দিত না। দিলে দেখ না, দিলে নাই। আমি কিতা তুমার লাখান কে বাড়িয়ে বাড়িয়ে তেল মারমু নি? আমি হিতা মেম্বার নায়। 15 বছর ধরি ফেল মারলাম। দরকার লাগে আরো 15 বছর ফেল মারমু। তাতে আমার কিতা যায় আয়? দূর মিয়া কটাইচ্ছা। যায় আস, ওবা, 50,000 টেকা কিস্তি তুলিয়া নির্বাচনো খাড়া অইছো। ফেল মারলে অইবো নি? কিস্তি তুলিয়া? ই কিতা বা চাচা? তুমি কিতা কিস্তি তুলিয়া নির্বাচন কররায় না কিতা? ওই রে পুত, কিস্তি তুলি লইছি, ঋণ করি লইছি রে বাপু, দোয়া করিও। আল্লায় যুদি পাশ খান করায়, তে রাস্তার মাটি কামর পয়সা দিয়া কিস্তি গুন মারি দিমু, নিজেও চলি যাইমু। হ্যাঁ? আচ্ছা চাচা, দোয়া আছে। অইলে কুনতা বুঝরাম না। আল্লার হাওলা। আচ্ছা রে পুত। দূরো মিয়া, দূরো। আমি তুমার বয়সে কত না, চেয়ারম্যান প্রার্থী। ইয়া, ও কটাইচ্ছা, তুমি যেছা জাগাত গিয়া পাও ধরি ও বেটা, ভোট দিব তোর বাপে। একবার অইলে কও তুমরা দিব। ভাই, আরে কুনু পার্টি আছে নাকি? নির্বাচন আইলে খালি মেম্বার চেয়ারম্যান দেখবা দুয়ারর সামনে, আর বিপদ আপদ অইলে একটা চউখো পাওয়া যায় না মেম্বার চেয়ারম্যান। রমজান ভাই, যাইতায় নি বেটির বাড়ি? আমি বুঝরাম না রে বা, বেটির ভোট পাইবায় করি। কারণ কিতা জানো নি? বেটি তো কটাইর গেছে মুরিদ। মুরিদ অউক, অসুবিধা নাই, না গেলে তো আরো সমস্যা। আও গিয়া দেখি, আও। আচ্ছা, তে আও, চেষ্টা করি দেখি। আসসালামু আলাইকুম। চাচি, বালা নি গো? বালা বাদে। কে কইছে আমি কটাইর কাছে মুরিদ? না রে গো চাচি, ইরা কেউ কিচ্ছু কইছে না। আমরা আইছি আপনার গেছে দোয়া নেওয়ার। রমজান ভাইর মার্কা অইলো গি ঝাড়ু। তার লাগি দোয়া করতা এবং ঝাড়ু মার্কার একটা ভোট দিতা। দোয়া আছে, ঠিক আছে, কিন্তু একটা কথা আছে, যুদি কটাই মিয়া আমারে বিয়া করিলায়, তারে ভোট দিলাইমু। মাই গো, নির্বাচন আইলে তুমি দেখা যায় কটাই মিয়ার লাগি পাগল অই যাও। এই, সব খানো সবতা মাতিস না। নির্বাচন আইলে তারে পাই, এর বাদে তারে নু পাই না। আচ্ছা রে গো চাচি, ইতা আমরা পাইমুনে। অখন রে গো চাচি, একটা রিকোয়েস্ট করাত আইছি, এলাকার উন্নয়নর স্বার্থে নানি আমার ঝাড়ু মার্কাত একটা ভোট দিতায়। ভোট দিমু, একটা কথা দিতে অইবো। কিতা গো? যুদি তুমি পাশ করো, কটাই মিয়ার কাছে আমার বিয়া দিতে অইবো। হ্যাঁ? ও চাচি, ইখান কিলা কিতা করমু গো, বুঝ পাইরাম না। তে অইলে তোর ঝাড়ু লইয়া তুই যাগি, আমার ঝাড়ু যুদি বার করি, তো একটারও কোমরো জাগা থাকে না। দোয়া আল্লাহ, দোয়া আল্লাহ, তুমার ঝাড়ু বার করা লাগতো না গো। যাও, যাও। ভোট নিতে। বুঝছো নি কিতা কইছি? উপর পাড়া দিয়া আমরা যাইমু, গিয়া তারারে সুন্দর করি বুঝাইয়া কইতে পারবো। আর কিন্তু আমরা একটা ভোট ব্যাংক আছে। কিতা কইছি বুঝছো নি? আচ্ছা, এখন চলো। আরো জোরে। ভোট না। সবাই বললে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা অইছে? ওবা, তুমি বুড়া মানুষ, কিতা লাগি কষ্টটা কররায় রে বা? কষ্ট করতাম না তো কিতা করতাম রে? হারামজাদার ফুয়া। ইবার বিপুল ভোটে পদ্মা পাস অইবা। খবর লও। এরে হুন, অত মাত না। টেকা দিলেই 2000 আর বই যাবে, কটাই মিয়ার লগে পারতায় না। ও হুনো বা, বেটার মাত হুনো। ওবা, তুমি অইলা মেম্বার পদপ্রার্থী, আর আমি অইলাম চেয়ারম্যান। আমি বইলে তুমার লাভ কিতা? দূর, দূর, তুমার মাথা খারাপ অইছে নি? তুমারে 100 দিন কইছি যে তো আগে আগে মাততায় না। কুনু ভুল মাতিলাম না কিতা? ভুল মাতছো তে কিতা মাতছো? হে বেটা অইলো চেয়ারম্যান পদপ্রার্থী, আর তুমি মিয়া মেম্বার। হাছা কথা তো বা, তুমি একজন প্রার্থী আর একজন প্রার্থীর লগে কিতা মাতো? বুঝো না তুই, বাদে সরকারর বাদে মামলা লাইবে গিয়া। তোর মা ফুসাই দুয়া চাই। এ রে, যাও রে পুত, তুমার রাস্তায় তুমি আটো, আটিয়া গিয়া ভোট সাইটটা জোগাড় করো গি যাও, আমিও আমার জোগাড় করি। ওই, আপনার রাস্তায় আপনে যাউক্কা, আর আমরার রাস্তায় আমরা যাই। আর অখান কথা রে বা চাচা, ই কিতার লাগি মেম্বারি খেলিয়া কিস্তির পয়সাগুন খুয়াইরায়? আল্লার দোয়াই দে, কই গিয়া কিতা মাতে ভাই? তুই তো আমার আরো নাম ফালাই দিলে, কিস্তি মেম্বার নু মানষে খালি আমারে ডাকবো। আবার তে জানলি, ইতা খবর গিয়া পাইলো কিলা? তুই কুনতা কইছস না কিতা? এ? দূর রে বা, শুনো, আমি কইতাম অখান থাকি, আর অখান মাত মাততে না, যাও গি রে বাবা, অখন তুমি তাইন তুমার তানোর রাস্তাটা। তুমি যাও, তুমি যাও। আরে, আমাদের ভোট না। আরো জোরে। ভোট না। জোরসে বলো। ভোট না। আরো জোরে। আরে বাহ, বাহ। আরে ভাই, প্রতীক আছে নি? আছে। কোন যে প্রতীক? ভোট না। আরো জোরে। ভোট না। কিতা ভোট অইবা? তালি করে ভাই, ভালা আছো নি? আলহামদুলিল্লাহ, ভালা। এরে হুনো। দূর মিয়া, কিতা কুন জাগাত মাতরায়? এইন তুমার তালই ঘরর ভাই অইবা কিলা? ও ভালা, কুটুম না কইলে তুমার বাপে ভোট দিত না। তার মাতো কিতা মাততায়? ওই যে বাচ্চার, তুমরা খালি এক কিও না। এরে, ও তালই ঘরর ভাই, ভাইরে নু বদনার মাঝে ভোট দিতায়। ওই চাচা, উপরআলার হুকুম অইলে আপনারে ভোট দিমু। হে, দেখছো নি বা হালা, এ আমার গুষ্টির, এ আমারে ভোট দিব। ওই, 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 তুমার গুষ্টির, বেটায় ডাকে তুমারে চাচা, আর তুমি ডাকরায় তালই ঘরর ভাই। বেশি বুঝা দিও না। ও, হুনো মুচি বেটা বলে বেটার কুটুম। এরে হুনো, যেতা জানো না, ইতা মাতিও না। নির্বাচনর সময় সব ভাই ভাই। ওবা, ইতা অইলো উল্টা মাত। দূর বেটা, এই তুই মেম্বার না আমি মেম্বার রে? আস্তা মুলে রে বাবা, তুমি মেম্বার, বুঝছো? তে আমার মাতর উপরে কুনু হালায় মাতিও না। আমার ভোটার, আমার এলাকা, আমার ভাই বান্ধব, আমার হকলটি, আমার ইষ্টি গুষ্টি, তুমি তো কার হালা রে? হুনছো নি? আমরা বুলে কার হালা? আরে আমরা যাই। চলো, চলো, চলো। ও বলতে জানলি, একটা কথার কথা কইলাম, এর লাগি বাইরে থইয়া যাইতে কিনি কথাই। তে আর ঠিক আছে, কথার কথা যেখানতা কও না নি, অখানতা অর্থ বুঝিয়া কইও। আচ্ছা, তে তালই ঘরর ভাই যাই গি, বুঝছো নি? দুই একজনরে আরো কইও, আর মামুইরে কইও, আমার সালাম দিও। হারছে। হালার বেটায় আমরা সবর ইজ্জত মাইরা হারছে। ছি, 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 ছি। আর কইও বদনাত ভোট দিতাম। ওই কাম করাইও। আরো কইও, কইও, কইও। কইও, বুঝছো? জোরসে বলো। কিন্তু যাইরাম যেখান তো কটাইচার বাড়ি বা। হ্যাঁ, কটাইচার বাড়ি অইলেও কটাইচা থাকলেও সমস্যা নাই। তাছাড়া চাচি তো আছইন না নি। আও যাই। সবতা চিন্তা করিয়া অইতো নায় রে বা। ও কটাই চাচা, কটাই চাচা। কে? চাচি ঘরো নি গো? সালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচি, ভালা আছইন নি? ওরে বাবা, ভালা আছি। তুমি ভালা আছো নি? ও ভালা। চাচা কই? ও পুত, তুমার চাচা তো বাড়িত নাই, তাইন তো ক্যাম্পাসো গেছইন। ও চাচি, আমি নু গো তুমাতান ভরসায় নির্বাচনো খাড়াই গেছি চেয়ারম্যানি পদো। অখন আমার মার্কা অইলো জাকা, আর ভোট দিতায় রে গো, আর দোয়া করতায় আমার লাগি। কওয়া লাগতো নায় রে পুত, দোয়া এমনেউ আছে, চাচিয়ে দোয়া করবো তুমার লাগি। দোয়া তো করবা গো চাচি, ঠিকউ আছে, ভোটও নু দেওয়া লাগবো। আমরার রুবেল ভাই তো খুব ভালা মানুষ এমনে। ওরে বাবা, ফুয়ারে আমি ছোট কাল থাকি চিনি, বেটার বাপরেও চিনি, বেটার চাচাইন্তরেও চিনি। ও চাচি, চাচার বায় খিয়াল রাখবা। ও গো চাচি, চাচার বায় খিয়াল রাখি, বুড়া বয়সো তানরে যে কিগিয়ে বুদ্ধি দিয়া খাড়া করছে, আমরা চিন্তা করি পাইরাম না, বুঝছো? আর কইও না রে বাবা, ইলেকশন আইলো তানে কেগে যেন উস্কাইয়া দে, পাগল অই যাইন ইলেকশন খেলাইতা করিয়া। হুনছি কিস্তি তুলিয়া বুলে তাইন ইবার নির্বাচন খেলাইরা। ওই রে বাবা, তুমি ঠিকউ হুনছো, আমি তো ঠেকছি পাগল মানুষটারে লইয়া। ওই দোয়া করি আল্লায় চাচারে হেফাজত করতা। আর যাইগি গো চাচি, খিয়াল রাখিও আমার বায়। আর আমার মার্কাটা অইলো কিন্তু জাকা। ওই রে পুত, দোয়া তো অবশ্যই আছে। আর তুমার চাচার বায় একটু খিয়াল রাখিও। তাইন দেখো না রাস্তাঘাটে মাইনষর লগে মাইর লাগাই দেইন। কিতা খিয়াল রাখতাম গো মাই, আমারেও রাস্তাত খাড়া করি কইরা টেকা 2000 আমারে দিবা, আমি বই দিতাম। আমি খেললাম চেয়ারম্যান, ইয়াতে মেম্বার। ইতাও তান মাথাত নাই। আচ্ছা, যাই হোক, চাচি, যাইগি। আচ্ছা। অখানটা খিয়াল রাখবা, দোয়া করিও রে গো মাই। আচ্ছা, ওয়ালাইকুম সালাম। আইও ভাই। আছে। ভোট না। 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 সম্মানিত এলাকাবাসী, আসছে আগামী কত তারিখে, তারিখ ভুল হয়ে গেছে, বুঝছেন? সুন্দর করি। আরে বাবা, বুঝবার দে। জাতিসংঘ নির্বাচনে। ইউনিয়ন পরিষদ। ও, ওই না বাবা। জাতিসংঘ নির্বাচনে সম্মানিত এলাকাবাসী, আসছে পৌষ মাসের 20 তারিখে নির্বাচনে আপনারা জাতিসংঘ কর, কটাই মিয়ারে। জাতিসংঘ নায়, জাতিসংঘ নায়, ইউনিয়ন পরিষদ। ইউনিয়ন পরিষদ নির্বাচনে আপনারা কটাই মিয়ারে ভোট দিয়া জয়যুক্ত করতা। না দেখো গো আসিয়া, কটাই মিয়া হারাই গেছে বদনা মার্কা লইয়া। তোমরা দেখো গো আসিয়া, কটাই মিয়া হারাই গেছে বদনা মার্কা লইয়া। এগো কটাই মিয়া হারাই গেছে বদনা মার্কা লইয়া। ওগো কটাই মিয়া হারাই গেছে বদনা মার্কা লইয়া। তোমরা দেখো গো আসিয়া, কটাই মিয়া হারাই গেছে বদনা মার্কা লইয়া। আমারে নু কইলা কইবার দিবায়। আচ্ছা, ওই কই দিবি, হানা, ওই সাইড করিলা। এ ওই সাইড করে। আমি খাওয়া দিই, বুঝছো নি? তুমি যাই সুন্দর করে কইও। মা, এর আমার ভোট কমে না, আমি বাড়ি বাড়ি যাই দেখি। আমার বউ নি বেশি গেল। আচ্ছা, ঠিক আছে, আবার আইবা না? ওই আইবে, আইবে। আচ্ছা, খেয়াল করে যাই, খেয়াল করে যাই। বেড়া সেরা লাগাই। এগুলো দিচ্ছে, এগুলো লাগাই দিব। তুমি লাগাও বেড়া, আরো। যা, যা। সম্মানিত এলাকাবাসী, আসন্ন ইউনিয়ন পরিষদে 7 নং বকুলপুর ইউনিয়নের 5 নং ওয়ার্ডের মেম্বার পদপ্রার্থী কটাই মিয়াকে বদনা মার্কায় ভোট দিয়ে জয়যুক্ত করিবে। দেখো, দেখো, ওয়ার্ডবাসী, দেখো, দেখো, ওয়ার্ডবাসী, কটাই মিয়া একজন যোগ্য প্রার্থী, হকলর দুয়ায় খাড়া অইছইন বদনা মার্কা লইয়া, হকলর দুয়ায় খাড়া অইছইন বদনা মার্কা লইয়া। দেখো, দেখো, ওয়ার্ডবাসী, দেখো, দেখো, ওয়ার্ডবাসী, কটাই মিয়া একজন যোগ্য প্রার্থী, হকলর দুয়ায় খাড়া অইছইন বদনা মার্কা লইয়া। হই গো হকলে মিলে কটাই মিয়ারে ভোট দিতায় গিয়া। আসন্ন ইউনিয়ন পরিষদের কটাই মিয়া বদনা মার্কায় খাড়া অইছইন, হকলে ভোট দিতায় গিয়া। মা বইনদেরকে কইয়া যাই, কটাই মিয়ার বদনা মার্কায় ভোট। ঘরো গেলে বদনা, পানি খাইতে বদনা, বাথরুমো গেলে বদনা, আমরা সবাই ভাই ভাই, বদনা মার্কায় ভোট চাই। আমরারে বানাইলায় কটাই ভাই, তোমার বদনা মার্কার বাকুল। আমরারে বানাইলায় কটাই ভাই, তোমার বদনা মার্কার বাকুল। এই এলাকার যোগ্য ব্যক্তি গো। বহুত দিন বাদে আইলায় আফা, বালা নি? জি, বালা। কিতা সিদ্ধান্ত নিলায়, তে কারে ভোট দিবায়? ইতা আমি কইতাম পারতাম নায়, তোমার ভাইয়ে যারে কইবা তারে দিমু। ও, এখনো কুনু নির্দিষ্ট কিছু চিন্তাধারা করছো না? জি না। কই গেলে বেটি সুমনা, পান্তা ফান্তা লইয়া আইতে, তোর চাচি আইছইন। না ভাবি, পান খাইতাম নায়, এমনেউ আইছি আপনারে দেখাত। বইন রে, আওয়ায় যে খুশি অইছি, অলা মাঝে মাঝে আইও। আমি তো আই মাঝে মাঝে, আপনে তো একদিনও আমারে দেখতা না। আমি কিলা যাইতাম গো বইন, একলা বাড়ির মানুষ, ইতা থইয়া যাইতাম কিলা? আচ্ছা, তোরে বুধ পাকা। চাচি, আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম রহমতুল্লাহি। ভালা আছইন নি আপনারা? আলহামদুলিল্লাহ রে বাবা, ভালা আছি। ও চাচি, আমি নু নির্বাচনো খাড়া অইছি। আমার প্রতীক অইলো গি কুদাল। আপনারা সকলে ভাইরে ভোট দিতা আর দোয়া করতা। ইতা আর কওয়া লাগতো নায় রে বাবা, এমনেও তো বেটারে ভোট দিমু। আল্লার হুকুম, আল্লার গেছে দোয়া করি যে বেটায় পাশ করউক্কা। আলহামদুলিল্লাহ চাচি, খুব খুশি অইলাম। আর ই চাচিয়ে দেখি মাতইন উতইন না কিচ্ছু। চাচারে দেখি আবার, ও মন্তাজ চাচারে দেখি কটাই মিয়ার লগে ঘুরতে দেখি খালি। এন মাত মাতিয়া লাভ নাই। তোমার মন্তাজ চাচা এক পাগল, তোমার কটাই চাচা আরো তিন পাগল। ও চাচি, ইতা পাইমুনে। আপনারা খালি আমারে ভোট দিতা আর দোয়া করতা। ও সুমনা, জি। তোর কিতা খবর? না বা, ইতা আপনে চিন্তা করতা কেনে? কইনছে, আপনার ক্যাম্পাস আমরাও করি। আমার ইচ্ছা আছিল না ইলেকশনো খাড়াইতাম, অইলে এলাকার মানুষর দুখ দুর্দশা দেখিয়া আর আপনারার কথা চিন্তা করিয়া, আর আমি সবর অনুরোধে খাড়া অইছি, এরলাগি আমারে সবে ভোট দিতা আর দোয়াও করতা আমার লাগি। বাবারে, তুমি যেলা আমরার চিন্তা করি রে বাবা খাড়া অইছো, আমরাও চিন্তাধারা কররাম যে তুমারে পাশ করাইতাম। ও বা, তুমার চাচারে একটু বুঝাইও, আন্তাজি ভুল মানুষর লগে খালি চক্কর দেইন, বালা কুনটা চিন্তা করতা। চাচি গো, এখন যুদি ইতা চাচারে কওয়াত যাই, আমি মাইরও খাইতাম পারি। নির্বাচন যাউক, এমনেউ চাচারে বুঝাইয়া কইমুনে। ও বাবা, অতখান কষ্ট করি আইছো, চেয়ার আছে, বও, বও তুমি। দেনে সুমনা, যা, না, চাচি। চা বওয়া গিয়া। না, না, চা খাওয়া আমার অই গেছে। কইছো যে অখান অই গেছে আমার। এখন আমরা বউত জাগাত যাইতাম। আর মার্কা কিন্তু কুদাল। মনো রাখবা। আর আমার লাগি ইনশাআল্লাহ বাবা, তুমিও পাশ করবায়, যাও। হয়, তে, আই, যাই। আই চাচি। আচ্ছা, ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। ও ভাবি, বও, পান খাইলাও একটু। আমি আর পান খাইয়ার না। আম্মা, তে আমি গিয়া চা বওয়াই। যে বাট লাগাইছি, ফাঁস করিয়াউ ছাড়মু। জাহানারা বেগম, ও জাহানারা। হ্যাঁ, ইবার ফাঁস। কিতা অবস্থা? ফাঁস করবায় নি বুঝো? কিতা আছে যে, কিতা যে বলে আমার বউয়ে। আল্লাহর দুনিয়ায় সারা বাংলাদেশে শুরু উঠি গেছে। বদনাম, বদনাম, বদনাম। বন্ধ করো চাই। ঘরর জগ এগুন কই? জগ, জগ সব ফালাইছি। ও তার তো দেখি, ঘরর মাঝে কুনু জগ নাই, খালি বদনা আর বদনা। ই কয়দিন জগর বদলা নাই নি, বদনা দি পানি খাইবা। ছি, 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 ছি। বদনা দি পানি খাইতাম কেনে? হায় রে হায়, মনো থাকতো করি। শালা আন্তাজে আরো কিতাত গিয়া শিল মারি দিবা। এর লাগি চকুর সামনে থাকতো বদনা, বদনার মাঝে গিয়া শিল মারতায়। ও তার লাগি বদনা দি পানি খাইতাম নি, কও চাইন। তুমি যে কানা, অন্য কিতার মাঝে মারি দিবা, এর লাগি আগাত যাইতে বদনা, খানিত যাইতে বদনা, গুসলো যাইতে বদনা, এরপরে কাপড় পিনতে বদনা। হাছা নি, ও তার দায় হুনি, মানষে বুলে তুমারে খালি দূর দূর ছেছে করে, কেউ তুমারে ভোট দিত নায়। জাহানারা বানু, তুমার মাতে কেমন কেমন লাগে। আচ্ছা, কও চাই, বাড়িত আর কেউ আইছিল নি? কে আইতো? আমরার গাঁওর রুবেল চেয়ারম্যান আইছিল, আর কইয়া গেছে দোয়া করতাম। মিস নাই, তুই অগুর গেছে বিকি গেছস, বুঝছস নি? এই, আমি বুঝলাম। এরে হুনো, আমি কেউর গেছে বিকছি না রে সোনা, তুমার মনো তো খালি পুলিশ পুলিশ। আমার মনো ইতা না অইলে বেটিন্তরে দি বিশ্বাস নাই গো। বিশ্বাস নাই তো? তে যাও, আন্দার ঘরো গিয়া কারে শিল মারমু, কইতাম পারতাম নায়। এই হুন, কটাই মিয়ার মার্কা অইলো বদনা, তোর পাও হাত। ইয়াল্লা, ইয়াল্লা, ইতা করিও না। মনো রাখিও কিন্তু, কিস্তি তুলিয়া মেম্বারি খেলাইরা। দেখরায়নি, দেখরায়নি, দেখরায়নি। ঘরর বউ ইয়া কিলা খুঁটা দেরে রে হুনো। ফাঁস করলে বিধবা ভাতা পাইতায় নায় গো। মনো রাখিও। ইতা কিতা মাতো? তুমি কিতা মরি গেছো নি? ইতা কিতা ফাজলামি? মাতিস না গো, কথার কথা কইলাম। বুঝতায় নায় নি, নিজের নায় নি, বুঝতায়। আচ্ছা, আও, বাচ্চিটা খাওয়াইয়া। আস্তা দিন তো থাকো গাউত চক্কর দেও, আও। ওই, মনাই মিয়া তারা তো আবার মাইকিং করে। আমি আবার যাইতাম অইবো, বুঝছো নি? শালা কটাই, আমার পাওত আইয়া পড়বে, একবার অইলে অইয়া পড়বে। চাচি আম্মা নি গো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচি গো, মনো আছে নি গো মাই? আমরার মার্কা অইলো কিতা, বদনা। অয় রে বাবা, হুনছি তো, ই কথা তো কইছো। অয়। আমি তো ভোট দিমু, কিতার লাগি জানো নি? তুমার চাচা যুদি আমার লগে প্রেম করইন, তাইলে আমি ভোট দিমু। চাচি গো, ও মাইজি, বেটার দাবি আছে গো মাই তুমার উপরে, একটা ভোট গো, দিলাইও, দিলাইও। বুঝছি তো, দাবি আছে। দেখছস নি, হে কিলা আমার লগে গের করিয়া মাতে। ইতা বেটায় গো মাই তুমার উপরে বল করি মাতইন গো। তুমার লগে একটা সম্পর্ক আছিল না নি বেটার আগে? কিওর বল করি মাততো? হে যে আর কি দেখায়। আচ্ছা গো মাই, ঠিক আছে, ঠিক আছে, সবতাউ আমি বুঝছি। একটা কাজ কইরো, সবতার পরে বদনা মার্কাত তুমার ভোটটা দিলাইও। হুনো, আমি এক কথা কই, তুমারে বেটায় গো বিধবা ভাতা দিবো। কিতা কইছস রে বেটা? হে? আমি কিতা লারি বেটি নি? আমার জামাই কিতা মরি গেছে নি? তে কিতা গো, তুমার জামাই কিতা আছইন নি? অখনো আমার জামাই আছে। কে গো মাই তুমার জামাই? তুমি জানো না নি? ও তো কটাই। হারছো, হারছো গো মাই টাটা ফালাইয়া। কটাইরে কইস, আমার মনো অখনো জাগা আছে তার লাগি। ইতা বেটায় মানতো নায় গো মাই। বেটার নু গো বউ আছে ঘরো। ইগু দেখছি, থাকা না থাকা সমান। সবতার পরে গো মাই বেটার বউ নানি, ঘরর বউ তো। তে অইলে তারে ভোটও দিতাম না, গিয়া কইস। হ্যাঁ? হ্যাঁ? মাই গো মাই, তুমি যে কারবারি মাই, তুমি অইলা সিটাই মাই কারবারি। যাই, দেখি আমি আমার কারবার করি। বদনা, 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 বদনা। কিতা কইবে? সুবহানাল্লাহ। আল্লাহ, মান সম্মানর মালিক তুমি। কটাই মিয়ারে পাসখান করাইও রে বাবা, বুঝ। কটাই পাসখান করাইও। কিতা গো, ভোট দিয়া দেখি দাড়িত বই দিলায় নি? ওই, দেখো না নি, দাড়িত বইয়া কিতা করো। আল্লাহ, আল্লাহ ডাকো। আল্লাহ উদ্ধার করতা। ও আচ্ছা, নির্বাচনী জিকে চলের নি? ধুর বান্দি, বেশি বান্দি। এরে, পারে যুদি আল্লাহ, আল্লাহ ডাক। আর কও কটাই মিয়ারে পাসখান করাইয়া দিলাইতা, তার তো ইটা লস অইতো নায়। আল্লার নাম লও নি সব সময়, আল্লায় যেন তুমারে পাস করাইতা। লইবে, এরে হুন, আইজ থাকি মিস অইতো নায়। আচ্ছা, না, না, না। জোহরর নামাজ কয় রাকাত? ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কও? জোহরর নামাজ জানো না নি? না, না, ই জানি তো, ঘটনা অইছে গিয়া, নির্বাচনর সময় একটু বাড়াই যাইবো নি, অখান কইরাম। বাড়াইয়া পড়তাম চাইরাম নামাজ। পাগল অইছো নি? নমাজ কয় রাকাত জানো না? নমাজ কয় রাকাত ভুলি যাও। পাগল নায় বে, জানতাম চাইরাম, এর লাগি কইরাম। ও কটাই ভাই, ইয়াল্লা যাইতায় না নি বা, আমি নু ভোট উট দিয়া আইছি সেন্টার থাকি। আরে বাবা, তা জানি। বার তো বেশি বালা নায় বেটা। ভোট দিয়া তো দেখি আইলাম, বুঝছো নি? এরে, আমি আর যাইয়ার না, তুমরা যাও রে বা, আমি বাড়িত বইয়া জিকির আজকার করি। কুনু চিন্তা করিও না বা, মনাই সেন্টারর ভিতরে হামাই গেছে, আল্লায় যুদি দেয় রে বা, কটাই ভাই ভোট দিয়া চাষি লইবো। ই কিতা কস বে মন্তাজ আলী, ইগুরে হারাইলে কেনে রে বা? ইগি হকলতা বুঝতো না, ইগি আবার কুন বাট হারাই দিবো রে বা, বুঝলে না তুই, তুই হামাইলে না কেনে? আচ্ছা ঠিক আছে, আমি যাইরাম, দেখি সুযোগ পাইলে আমিও হামাই যাই। ওই রে বা, এরে, 1200 ভোট, হিসাব করিয়া কইও দিতো, বালা করি দিতো, কইও। আচ্ছা, আচ্ছা, আল্লাহ রাখলো। পারলে তুই হামাই দিস। আচ্ছা, তুই হামাই দিস, তুই হামাই দিস। আল্লাহ মাবুদ, কত যত ঢং করলায়। ঢং নাই গো, ঢং নাই। আল্লাহ রে, আল্লাহ। আমারে ফাঁস দিলে তুমার লস অইবো নি? একজনও লস নাই। আমারে ফাঁস দিলে 15 বছর ধরি তুমার ঘরে ঘরে আটলাম রে আল্লাহ। তিনবার হারাইছি। আর কত আর বয়স নাই। পারতাম না দেখি আর। বুঝছো নি রে আল্লাহ? এই, তোমরা টোকেন দিলায় নি ঠিকঠাক মতো? খালি কুদাল। ও ভাই, পাইছো না নি আমার নাম? দিরাম, দিরাম, দিরাম ভাই, পাইছি, দিরাম। ভাই, খালি কুদালো মারো। অত সময় লাগে নি? ভাই, দিলাইছি ভাই, ভোটকুন দিলাই। ও আচ্ছা, আচ্ছা। আপনার কত বা? এই, ও ভাই, ও ভাই। ভোট দিছত নি, ভোট? দিছি, দিছি, এক লগে 10-12টা দিছি। কিতা অবস্থা বদনা? না, আমরার অবস্থা বেশি ভালা না, খালি বেজান ঝাড়ুত পড়ে। ঝাড়ুত পড়ে? আচ্ছা, যাও, মনাই ভিতরে আছে, মনাই আছে নি? এ দিছে নি 10টা ভোট? দিছে। ও বা, ভোট দিলাইছো নি? ও, দিলাইছি। কারে ভোট দিছো? যারে মন চায় তারে দিছি, তোরে কইতাম নি? আপনি বাইরে যান। আচ্ছা রে বাবা, যাইরাম রে। সকাল দে রে বাবা। তুই দেরি করলে কেনে ভোট দিতে আইয়া? ভাই, লেট করিস। ও বা, মার্কা মনো আছে তো তোমার? ও ভাই, জি, জি। আমার একটু আগে দিন না, আমার একটু আগে দিলাও রে বাবা। আমার একটু তাড়া আছে, চেয়ারম্যান সাহেব। তোমরা ঠিক মতো দিও। জি, জি, জি। খালি কুদাল, কুদাল। খালি কুদাল, ঠিক আছে? চিন্তা করবা না। জি, জি, জি। ভাই, ঠিক আছে। কুদাল তো বুঝছি। অত সময় লাগে। ফসাই নাকি বাবা? না রে বাবা, তোমার ডাকরা বাবা। দেখো চাইন, যে ঢং যেন ধরছইন, আল্লাহ রে বা, তুমি মান সম্মান রাখিও। আমার আল্লাহ, আরো দুইবার ভোট দিছো না তো কিতা অইছে? ওটা এবার কিতা কমি গেছে নি? আরো দরকার লাগে তিনবার হারাইবো। পাস করলাম নি, হ্যাঁ? এই যে বার দেখি আর পাস করার কুনু পথ নাই। দিও না। কত কইলা দিবা, দিবা কইয়া দিলা না। দিও না, কুনু সমস্যা নাই। মানষর ইমান ইনসাফ নাই, কুন্তা নাই। বুঝছো? কিতা গো, তুমি আইছো নি? সেন্টার অবস্থা কিতা ভালা নি? না, ভালা নাই। হালার বেটায় যে আমার লগে বেইমানি করা দেখিয়া থুই আইছি, বুঝছো নি? আমি দুমদুমা ফেল। কে বেইমানি করা তোমার লগে? আর কে? ওয়ার্ডর মানষে। ইতার ঘরে ঘরে আটি, আমারে মাতাইও না। আমি খাল ফোলা লাখান খালি তারার ঘরে ঘরে চক্কর দিলাম। হ্যাঁ, এ কায়দা করের মানষে। আচ্ছা, চিন্তা করিও না। মন্তাজ ভাই আর মনাই ভাতিজা তো আছইন। তা কিতা অইতো? ইতা বেকামা। অইলে মনাইয়ে ভিতরে যদি কিতা করতে পারে, তে আল্লাহ সহায় অইতা। আচ্ছা, তে আর চিন্তা করিও না, ঘরো আও। ও যা না, ঘরো যাইও না, শরীরে কাঁপের, বুঝছো নি? এরে, শীতে নি না জুসে, বুঝলাম না, এখন খেতা আনো। আমি আচ্ছা, তুমি খেতা আনো আর আজি খান আনিও, হুতি নিব কত সময়, ভাল লাগে না। হ্যাঁ, ভাল লাগে না। ইস, বেইমান, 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 গাঁওর মানুষ বেইমান। জি, জি, খালি কুদাল। হয়, হয়। উত্তর পাড়া, উত্তর পাড়া সব ঠিক আছে। সবাই। অবস্থা কি? ভাই, ভাই। অবস্থা কি? থাকলো, তে কই যা, যাতে পাস নি আমরা। ওই রে, হায়, পাস আর ফেলে বুঝি গেই রানি। আমরার কটাইচ্ছা বিপুল ভোটে পাস, বদনা মার্কা পাস। পাস বদনা। পাস বদনা। রমজান ভাই, বুঝলাম না, মনাই ইলা লইয়া বার অইয়া গেল কেনে? মনাইয়ে বার অইয়া লইয়া গেল তো কিতা অইলো? আমরার এজেন্ট তো ভিতরে আছে। দেখছইন নি আপনে? ইস, ওটাইও নির্বাচনটারে প্রশ্নবিদ্ধ করেন। ঠিকও কইছইন। ইলা না, ইলা না, ইলা না। জিতিল রে, জিতিল। উবা, হেরান লাগে কি? আল্লাহ, কত কষ্টর পরে আমরার কটাইচ্ছারে যেহেতু জিতাইছি। ওরে জিতুল কে! আরে জিতুল কে! আরে জিতিল রে, জিতিল! জিতিল রে, জিতিল! ইয়াল্লা, অফিসার বার অই গেছে। আপনারা আপনার সকলের লক্ষ্য হুনউক্কা। হুনউক্কা, হুনউক্কা। আপনারা চিল্লাইতা না, আপনারা হুনউক্কা, শান্ত অইয়া হুনউক্কা। আমি ঘোষণা করলাম, বকুলপুর সরকারি প্রাথমিক বিদ্যালয়ের ভোট বাতিল করা অইল। হ্যাঁ? এটা কথা অইল নি? আসলে হ্যাঁ? কিতা লাগি বাতিল করা অইছে? আমরারে কউক্কা আপনে। এই সেন্টারে ভোট অইলো 1300। আর কটাই মিয়ায় বদনা মার্কায় পাইলিছইন একলই 2200। এর লাগি ভোট বাতিল করা অইছে। ইতা একটা কথা অইলো নি? হ্যাঁ, আমরা অতদিন ধরি শ্রম দিলাম, পরিশ্রম করিয়া আজকে ইলেকশন অইলো। জি, জি। আপনে প্রিসাইডিং অফিসার থাকা অবস্থায়, ভিতরে থাকা অবস্থায় কেমনে এই অনিয়ম অইলো? এর উত্তর তো আপনে দিতে অইবো। আপনে দিতে অইবো। জি অয়, জি অয়, ঠিক আছে তো তান কথা। আপনে বিষয়টা খতিয়া দেখউক্কা, বালা করি দেখিয়া আমরারে জানাউক্কা। অয়, অয়। আপনারা দায়িত্বশীল মানুষ অইয়া যদি ই কথা কইন, আমরা কিতা করমু অখন কউক্কা চাইন? বুঝছি, আমি যা বুঝার বুঝিলাইছি। দেখি, দেখি করো। হুনউক্কা, যেহেতু একটা ঘটনা ঘটি গেছে, ইটা আমরা তদন্ত কইরা পরবর্তীতে আপনারারে জানাইমু। আপাতত ভোট বাতিল। ও, এটা কথা অইলো। এটা কোনো আমরা মানি না, চেয়ারম্যান সাব। ইয়াল্লা, কিতা অইছে তুমার? হ্যাঁ? ও, তে কিতা অইছে তুমার? জিতিলো রে, জিতিলো। বদনা জিতিলো। জিতিলো রে, জিতিলো। জিতিলো রে, জিতিলো। আমি পাঁচ বাবা, আর 2200 ভোটে পাঁচ মনাইয়ে দিছে। বদনা, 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 বদনা। এই খাড়া, খাড়া, খাড়া। কত ভোটে পাস অইলে? 2200 ভোটে পাস বা কটাই ভাই, সব মনাইর কেরামতি। দেখো চাইবা শুনা, ইতা কিতা মাতে বে, আমরার ওয়ার্ডো তো মাত্র 1300 ভোট বে, 2200 পাইলায় কই? আয় রে বাবা রে পুত রে, ইতা চিন্তা তুমি কেনে যাও বা, ইতা গাইবি ভোট, বুঝছো? তুমি কিলা ফার্স্ট অইছো কেনে আমি জানি, তুমি ফার্স্ট। আচ্ছা, দিবে আমি ফার্স্ট। বদনা, বদনা, বদনা। আগে বুঝো হাছা না মিছা, মনাই গেছে গা বুলা। ওগো, আমি বুলা নি, কটাইচ্চা তুমার বেটির মাতে কিন্তু খারাপ পাইলাম। ওগো, ভোট ইগুন কিতা তুমার বাপর বাড়ি থাকি মানষে দিছইন নি? আমি মনাইয়া দিছি এক রাত্রিরে। দূর রে বাবা, নাই মাতিস না। ইতা তাই বুঝের নি, মূর্খ মানব। যা, খাড়াই দিলে এখানে। বিজয় মিছিল নিয়া সেন্টারে যাই, চলো। বদনা, বদনা, বদনা। কিয়ার বদনা? ভোট বাতিল করা অইছে। ই কিতা মাতে? ইগু পাগল। আস্তা একটা পাগল, আস্তা একটা পাগল তুই। পাগল তো আপনে। ভোট অইলো গি মোট 1300। আপনে পাইছইন 2200। বাকি প্রার্থী রইলো। আচ্ছা, আমারে কউক্কা স্যার, আপনে 2200 ভোট পাইলা কিলা? হুনো বে, বাটর হুয়ার ভাত। এই, আমারে মাঝে মায়া করি দিছে বে, বুঝছো নি? জনে দুইটা তিনটা করি দিছে। এর লাগি তো আপনার ভোট বাতিল। আর কে বা কারা ইতা করছইন, তারারে আইনর আওতাত নেওয়া অইবো। আইনর আওতাত? ও হারামজাদার বুয়া। ও গুলাম বাইচ্চা। ও বে বাটর বাইচ্চা। ও করলে কিতা রে? ও কটাইচ্চা, তখন আমার বিবেকে কাম করছে না, ডাইরেক্ট আবেগে কাম করছে, বুঝছো নি? আমি তুমারে ফার্স্ট পাইতাম করি আল্লাহ তুন মারছি ভিতরে আমার, ভিতরে আমার। গুনগুনি করি কুনু লাভ অইতো না, চাচা। মেম্বারি ভোট বাতিল করা অইছে। যাইগি, সালামু আলাইকুম। এবলা ঠেলা সামলাও। এলা, কিতা রে? ও মানে, 1300 ভোটর জাগাত 2200 ভোট দিবা লাগি তোরে কে কইছে রে বা, হে? ও কটাইচ্চা, জুশে জুশে রে বাবা, বুঝছো নি, আমাইও দিলাইছি। পয়লা 500 পর্যন্ত হিসাব রাখলাম। এর বাদে আনি আমি ভুলি গেছি রে বাবা, আর হিসাব রাখতাম পারছি না। আচ্ছা, আচ্ছা। আমার বালা বিবেকে কাম করলো না, ভুলি গেলাম। প্রিজাইডিং অফিসার তো আছইন, তারা আমারে ই সুযোগটা কেনে দিলো? হি, তারা তো আমারে নিষেধ দিতো আছইন বা। বালা করছস, এর লাগি তো এমন দেওয়া দিছস, দিতে দিতে কটাই মিয়ার ভোট বাতিল করি ফেলাইছস। আস্তা ওয়ার্ডর মানষে জানি লইলো কটাই মিয়া একটা চুর।